What about these two? Whoever wins gets banned. He's one. Ban him. Ban 나래. Ban him. He's my goddamn husband. 아, 남편이었어? Your son. Ain't the internet a beautiful thing, honey? Anyway, I saved your husband. 나 인터넷에서 만난 Now, 거야? Drink. I got a meeting. Okay. But any more bodies turn up in my bar. 어, 헤어스타일. I swear, I will not serve you. 알겠어요. Mr. Phillips. Ah, here he is. 아, 챙 씨? Yes, Mr. Chang, pleasure to meet you. No, I am Mr. Chang's humble translator. Mr. Chang now. 我操他妈的，真是玩翻了！ You speak Spanish, speak it to each other. Mr. Chang is pleased to meet your acquaintance. Oh yeah, he seems it. 我说人事，你真是太好了。 진짜 아도겐님 닮았다니까. 你有空就加的来分飞的我。 这真是我人生中最美好的一刻。 What the fuck is wrong with him? 아 진짜 아도겐님 닮았다니까요. 来来来来来。 아 진짜 똑같대. Don't go. Please, I beg you. If you go, 아도겐님 옛날에 와우 프로 게이머. You don't. But we hear that Trevor Phillips Corporation is serious business. We pay good price. Things work out. We partner. Make big money. I'm rushing. 이거 왜 이래? Let me show you the operation. 제가 좀 정신 차려야 되는 거 아니야? 마약 제조실로 가십시오. 이렇게. 아, 저 알아서 뒤에 타시네. 예쁘게. 갑시다. 어? Jeff, we're just coming down to see the kitchen. Well, you can't get here quick enough. Ortega's on his way with some friends. Says he's gonna take us out of business. Funny that. I told him the same thing. 뭐야? 아까 내가 안 죽이네? 설마 내가 아까 안 죽인 애들이 와가지고 그 죽이면 어떻게 되는데? 죽이면 안 와요? 아 죽여도 어차피 와? 건방지네. 어우 야 다 쓰러져 간다 야. 건방지네. 내가 저기 살려준다고 했는데 그걸 또 통수를 치러 와? Manners, chef. These are our guests, all right? We got Mr. Chang. 왜 이래? 왜 이래? Nice to meet you. 왜 이래? 왜 이래? 숨 취해가지고. Gentlemen, please come check out the storage facilities. Okay. Nice, right? 엄마, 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 엄마야. 너도 들어가야 돼. 들어가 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 빨리 빨리 들어가. Tour will recommence shortly, gentlemen. Should we get the guns? Yes, chef. 술을 얼마나 마신 거야? 어떻게? 오, 오히려 트레버가 정상으로 보여. 진짜. 됐나? 하나 더 온다. 하나 더. 네, 셰프를 따라 밖으로 나가십시오. 같이 가, 같이 가, 같이 가, 같이 가. 여기야? 오이씨. 됐다. 여기 밑에도 하나 더 있는 것 같은데. 아 여기구나. 됐다 됐다. 하나 더. 마지막 마무리. 됐나? 총알 좀 확인하자. 오케이 충분하다. 뒤에? 오케이 셰프를 따라 가십시오. 예? 차 타고 오는 거야 저거? 어딨어?
아, 오케이 오케이. 알았어, 내가 여기 맡을게. 오, 재장전 재장전. 저 한 번에 터뜨리면 되겠는데 저거? 오케이. 그 옆에 거는 이따 한 번에 터뜨리는 용으로 하자. 걔네 여기 다 모였으면 좋겠다. 오케이, 이번에 한번 터뜨릴게요. 이번에 앞으로 오면은. 오케이 오케이 오케이. 앞에. 어, 뭐야? 이거 뭔데? 이거 뭔데? 아, 통통이! 어이구야! 아이고야! 내가 또 정크래시 본캐인 거 어떻게 알고? 나이스. 다시. 이거 저거, 어우, 저거 완전 좋다. 셰프를 따라가십시오. 알았어. 가자, 가자. 아직도 많아? 조직이 얼마나 많은 거야? 조직원이. 되게, 나름 큰 놈이었네? 나름 큰 놈이었어. 아니, 에임이 어딨어? 아, 여기구나. 이 하얀색 점이 안 보여가지고. 이 수류탄 던지기 없기다. 수류탄 던지기 없기다. 오케이, 나이스. 가자. 오케이. 마저 몰아내자. 됐어. 차도 다 버리고 가는 거야? 아이스 박스로 가십시오. 나오세요. 괜찮으세요? 쟤네 도망가는 거 아니야? 계약 안 하는 거 아니야? 어쩔. 계약도 망한 거야, 그러면은. 사업은 무슨. 트레버 사업 개망했어. 여기는 뭐야 이거. 물음표. 메인부터 합시다. 메인 진짜 마지막으로 하나만 하고 롤 좀만 하다가 자러 갈게요. 아니면 그냥 GTA를 쭉 할까? 아니면 기분 전환 삼아서 롤 좀 하다 갈까? 어차피 저 오늘 휴방이에요. 휴방이어가지고 오늘 휴방이에요. 휴방. 롤하러 가자고? 그래, GTA 엄청 오래 했으니까 롤 조금만 하다 가야겠다. 우루프? 우루프 하는 게, 아, 우루프도 괜찮고 랭캠도 괜찮네요. 요즘에 롤 다 재밌어갖고. 우루프 언제 끝나요? 엄마? 왜 집에서 메인이지? 왜? 빨리 와보라는데? What's going on, Ron? They were here for you. Here for you. 누가? Them bikers. After you killed Johnny K. 대범주 운전대만 잡으면 딴 사람이구나. Stuff, huh? They smash up my home, damage my soul. 바퀴벌레 뭐야 이거? This statue here of impotent rage. This fucking meant more to me than Johnny K meant to anyone, and they smashed it. 이게 뭔데? Pathetic midlife crisis, hog riding, shaven headed. Fruity leather, chapped wearing fucking assholes. They're assholes, Trevor. They are. They're chapped wearing assholes. 뭐야? Hey, Michael fucking Townley, right? Bitch wife, two kids, 45. Find them. Los Santos is a big place, Trevor. There's lots of people. You are fucking useless. Huh? Find out who did that fucking robbery, all right? And if Michael Townley lives there or anyone matching his description, I'm gonna kill you and your fucking cousin. Am I being clear now? Yes, Trevor. Thank you. Wait. Now smile. Yeah. Right? That's better.
Run along. Now, Ron, shall we go? 어쩔. I cannot believe that they fucking destroyed my statue of impotent rage. The cheek, huh? The fucking cheek of it. 정말 자극적이다. 세다, 세. 이런 스타일들은 별로 자기 죽는 거 별로 안 무서워하는 스타일 아닌가요? 맞죠? 아뮤네이션으로 가십시오. 죽으면 그냥 죽나 보다 이러고 많은 사람들. 네, 이쪽으로. I'm not buying anything. I need a sniper rifle with a high power scope. 아, 여기야? 여긴 뭐 하는 데야? 아, 총 사는 데구나. How you feel about brand synergy, huh? TP Industries, ammunition. Good, because you're about to make a corporate gift of a rifle, a high-powered scope, and a suppressor. Take whatever you want, Trevor. 트레버 목에 보면 점선하고 컷이라고 문신돼 있어요. 아, 스나이퍼 라이플에 부착할 차세대 스코프와 소음기를 구입하십시오. That's the right play. 아, 나 저격은 진짜 못하는데. 스나이퍼 라이플을 가져가고요. 소음기랑 차세대 스코프를 가져가십시오. 이 정도면 되겠지. 뭐 됐죠. 그 다음에 오케이. 다른 거는 뭐 쓸데없는 거니까. 그 다음에 잠깐만. 아까 이 통통이 총 그레네이드 론처랑 SMG 총알. 그레네이드 론처랑 SMG. 통통이. 통통이 이거. Sure 이거. 아, 뭐야. 이거밖에 안 되는구나. 아, 스코프까지 할 필요 없고 손잡이라면 무기의 명중률 향상. 명중률 필요 없죠? 어두운 곳에서 목표 필요 없죠? 별 필요 없죠? 그냥 내 최애니까 핑크색으로 해주는 정도. 그 다음에 SMG, SMG. I think that you made the right choice. SMG도 총알. 뭐야? 어솔트 SMG. 오케이. 무료네요. 무료야. 이거가 아니고 카빈 소총, 미니건 무료인 거는 가져갈 건데. Look after that. 낙하산, 마이크로 SMG. 뭐야, SMG 총알은 어디서 사냐? 이건가? 아, 이거구나. 미안. 확장 탄창 일단 해주고 스코프 해주고 소음기 내마고 이 정도? 이 정도면 되겠지? SMG 공룡이에요? 어, 뭐야, 아, 총알 왜 이렇게 많아졌어? 그 다음에 카빈 소총에다가 부착물 좀 달아가자. 카빈 소총에다가 확장 탄창, 손잡이, 스코프 플래시 이렇게까지 하고 그 다음에 라이플 하나는 가져가야지. 인간적으로 라이플 하고 확장 탄창, 손잡이, 플래시, 스코프, 소음기 이렇게까지. 얘는 이렇게까지 됐나? I should add. 잠깐만, 왜 얘는 못 가져가? That gun won't. 혹시 가병 가시나요? 얘 구매해야지. 아니 얘 왜 못 꼽아요? 아, 이미 아 가지고 있는 거야? 아, 오케이. 아니 어디 가는 게 아니라요. I didn't wear my keys. 일단은 1500원 이건 방타. 아니 어디 가는 건 아니고. 됐어 이 정도면은 됐어. 그 다음에 엄마 언제 왔어? 알았어, 시끄럽겠네. 나 문 닫아줄게. 아니야, 문 닫아줄게. 엄마 왜 이렇게 빨리 왔지? 아, 문 열어놓고 하고 있었거든요.
엄마 나가면은 문 열어놓거든 더워가지고. 그거 뭐지? 여기 막 찜질방 되니까 엄마 언제 왔는지 모르겠네. 아 배고프다. 배고파 죽겠다. 다른 건 괜찮은데 배고파 죽겠다. 그 다음에 메인 퀘스트 하러 가자. 잠깐만. 어 뭐야 왜 맵이 이렇게 나와? 하여튼 요즘 어린 것들은 엄마가 뭐야 엄마가 어머니라고 하라 이 말이야. 우리 엄마거든. 아 트레버로 이제 할 거 없나 봐요. 트레버로 이제 할 거 없나 봐. 그러면은 다시 이제 돌아가자. 트레버랑 인사하세요. 트레버랑 인사하세요. 이 주먹 하나로 여기까지 왔다. 얘 말고 그나마 나는 그 얘가 더 재밌어. 얘. 빠빠. 얘 말고 얘로 바꾸자. 왜 안 바뀌어? 아 오토바이를 타면 되나? 아 미안해요. 론에게 가십시오. 퀘스트 있었어. 빠빠 아니야. 빠빠 아니었어. 폭주족이 깔려 있다고? 저격총으로 잡아야 되는구나. 일단은 저격총. 아 나 근데 저격 못 쏘는데. 아 이거 또 난리 나겠구만. 에어컨은 너무 춥고 방이 너무 찜질방이 되면 아니, 에어컨을 제습으로 해보세요. 그럼 상태섬. We gotta wait till you can slip in there unnoticed. Should give you the time to plan a route to the gas tank you're rigging up to blow. 트레버로 하면 간간히 운전해달라는 미션 뜨는데 그때 그 사람 팔면 돈 좀 줘요. 아 진짜? 그렇게까지? 밤 됐다. 헤어스타일 어쩔 거야? This is your moment, Ronald. Whenever you get a doubt in your mind, I want you to remember that I'm watching you through the scope of a high-powered rifle. Right, Trevor. Right, right. Okay. Now relax. The ATV can only take you so far. Park it and don't let them spot you. Can you see me, Trevor? 아니? Can you see me? You wouldn't believe this, Ron. One of these assholes is having a seizure or something. Don't shoot. 어, 어디 있는지 모르겠어. 저 오로라 아니야? 근데 어떡하라고? 밑에? 어디? 아니, 어디 있어 이 친구? Hold up. There's a guard standing under the control tower. 폭주족을 처치하십시오. 이쪽이 왔기는 맞나? There's a guy there, Trevor. Guy. What? What guy? Right there. Can you see him? My vision is failing me. This isn't good kill, Trevor. 아. You want me to shoot you in the behind? Hurry up, will ya? 그 다음에. Shit! I hear an engine. They're gonna see that guy you shot. Maybe if you shoot those lights on the tower, it won't be so obvious. Wrong light. The one's under the tower. There's one, and there's the other. Lights off. Good. Now don't smoke the guy in the van until he stops and gets out. 이제? 딱 기다려. 들어온다. Hold fire. We gotta see what he's up to. 오케이, 안 쏠게. 기다려 딱.
And they all came tumbling down. Can you get your sights back on me? Come on, man. 왜? Got them sights on me? 너 어디 있는데? 아. Well, get a move on. I'm moving. Just keep me covered, okay? 알았어. I got you in my sights, so get a move on and plant that bomb on the gas tank. I'm on it. But there's a guy coming out of that building, I think. I can hear him. Shit! He's coming out the far door. There's another guy coming out of the building. 어디서 나오고 있다는 거야? He found him. Take him out, or he'll trip the alarm. 됐잖아. Good kill, Trevor. 됐어. I'm fitting it. Just keep a lookout. And watch out for the tank. It'll go up if you hit it. I think someone's coming. Shit. He's coming over here. He sees me. He sees me, Trevor. 아니, 어디에? 오! 론을 위해 활주로를 확보하십시오. 야. 해줘요? 오케이. 근데 내가 좋아하는 총 뭐 있어? 이거. 됐고. 애들 좀 있다. 이거 다 잡고 가죠. 여기도 사람 있는 것 같은데? 어떻게? 또 어디 있어? 여기 앞에 하나. 아니, 그렇게 걸어갈 때가. 오케이. 잠깐만. 내가 좋아하는 총? 통통이. Happens to the best of us. Now start that. Rifle 어딨어? Rifle. 내 Rifle 어딨어요? SMG 말고. 아, 여기서 바꿔야 되는 거구나. 통통이는 이 게임 1000시간 해도 써먹기 어려우니까 그냥 고민해. No, 왜 샷건을 들었어? 이거 들어야지. One dead biker is as good to me as another. 뭐더 I hope there's enough of these guns to go around. 됐어. 그다음에 이쪽으로 가면은 애들 꽤 있었어. 플스 상지 150불지. 평생 써야지. 아직도 안 잤냐? 아직도 안 잔다. 멋있는 척 하지 마. Happens to the best of us. Now start that plane. Give up the 됐다. 다음에 플래시 켜는 게 있었는데. 오, 뭐야? 바로 앞에. F였나? E였나? 아, 여기다.
다다다다다. 다다다다다. 물건 확보했어? 오, 아! 아, 내가 하는 건 아니지? 내가 하는 건 아니야. 내가 타는 건 아니야. 다행히. 오케이. 앞에도 잡고. 오! 오케이. 또. 타라. 터져라. 안 터지나? 여기 앞에도. 됐어. 오케이. 하나. 오, 온다. 타고 온다. 아니야. 비행기 내가 운전하는 거 아니야, 비행기. 아까 그 폭탄이 뭔데? 됐어. 멈추니. 다녀간 비행기 여정인 지금 저녁 7시인데 40일 동안 어깨가 없다. 아니, 얘는 근데 도대체 언제 날아가? 무슨 폭탄 몰라! 너 왜 내려? 오마야. 근데 어디로 가야 돼? 괜찮아. 잘하고 있어. Up north to our Canadian cousins, where the lost were likely to be sending them. 괜찮아. 엄청 안정적이다. Those in the south are Mexican brethren. 얘가 비행 능력치가 좋은 거였어? G를 누르, 아니, G 누르면 떨어지잖아. 나 그거 아프리카에서 당했었어. G 누르면은 으아 이러면서 떨어지잖아. 아니야? G를 누르면 뭔데요? 아, 바퀴를 넣는 게 G야? 아, 예전에 내가 아프리카에서 F를 누르라 그래서 미션이 거의 다 끝났는데 F 누르니까 갑자기 으아 이러면서 떨어지더라고. 떨어지더라고요. 미안합니다. 지금 바퀴 안 넣은 걸 보는 게 어떤 마음이냐면 사이드 미러 잡고 달리는 자동차 본 느낌은 편안. 아 뭐야, 어디로 가야 돼? 서세동님이 뒤를 눌러주셔서 10년 전 생겼던 기능이 빠졌습니다. 뭐야, 어디까지 가야 돼? 뭐야, 여기 하면 안 된다고? 잠깐 한눈판 사이에 이게 뭐야? 아, 쟤 쫓아가야 되는 거 아니야? 아, 가능한 낮게 비행하십시오. 오케이. 옛날에 비하면 진짜 많이 발전했다. 옛날에는 일단 13번 정도 꼬라박고 시작했어요, 바닥에. 뭐야? 아! 갑자기 뭐야? 아니 갑자기 뭐야 저거? 뭐 폭탄 떨구는 거야? 아니면 바퀴 꺼내는 거야? 그팔 내는 제 팀장 보면 가르쳐 준수라 봐주세요. 저는 어 뭐야? 저는 그럴 여유가 없어요. 비행할 때는 채팅창을 보는 건 나에게 사치야, 사치. 비행기 운전할 때는요. 어떻게 채팅창을 봐? 그런 사치를.
이거 이거 하는 것만으로도 개빡센데. 근데 아까 거기서 어떻게 해야 돼? 그 이상 너무 나 내가 너무 낮게 날았나 보구나. 지금 이 주인님은 하늘을 가져다 주는 중입니다. 아까 그건 거의 내와서 하늘 떨어뜨려 주는 거고요. 이렇게 여기가 군부대 이쪽으로였으니까 낮게 날아달라 그랬죠? 근데 옛날에 비하면 비행이 많이 쉬워졌네요. 아 예전에 너무 힘들었어 진짜. 고개는 왜 자꾸 꺼부시는 건가요? 옛날에는 진짜 비행을 너무 못해갖고 이 정도면 되나? 한 이 정도 유지하면 되겠지? 군부대에 발각되지 않으려면 가능한 한 낮게 비행하십시오. 그래? 군부대, 아 군부대가 더 높게 날아다녀서 그런 건가? 뭐야 아니 도대체 뭐냐고! 아 내려 됐지 됐어. 이야 정말 많이 발전했다 진짜. 8주로까지 론과 경주하십시오. 아야 네가 이겼어. 고도를 유지하시고 고개도 유지하세요. 네가 이겼어 그냥. 나는 그런 거 됐어. 미니맵에 고도 제한 표시 있으니까 그 정도로만 나세요. 미니맵 저걸로만 보고 어떻게 알지? 그냥 일로 가면 되는 거 아니야? 야 근데 이쁘다. 왜 아 여기 군부대야? 아 군부대야? 아 그래요? 알았어 조심해야겠다. 여기 돌아가야 되는구나. 알았어. 군부대도 만들어놨어? 대박이네. 저기로 가자. 착륙은 어떻게 할 자신 있어요. 어떻게든 대충 끼워 맞추면 돼. 많이 늘었네요 진짜. 아 이 정도면은 이제는 엔딩 볼 수 있을 것 같아요. 예전에는 진짜 비행기 미션 할 때마다 너무 스트레스 받아서 힘들었는데. 키키? 아 세부님 720도 회전 한번 보여주세요. 안돼 그런 쓸데없는 짓 같은 거 하지마. 속도 줄이고 바퀴부터 꺼내세요. 뭐지 이 가게 주방장이 바뀐 건가? 사장 나오라고 해. Shipment successfully delivered, Ron. Now remember, if you beat me to the airstrip, I'll butcher your carcass and wrap you in cheesecloth. 아니 그리고 비행기 미션이 너무 길어. 너무 길어. 짧은 것도 아니고. 사장 안 그 뭐야 트라이얼 퓨전처럼 세이브를 회사로다가 해주란 말이야. 본인이 길게 만들고 되신 게 아닐까요? 핫. 저기 군부대래요. 군부대라서 갈 수 없대요. 내가 아까 너무 낮게 날았지? 걱정 마세요. 나중에는 헬기도 조종해야 하는데 뭐 이런 거. 헬기가 더 쉬워요. 헬기가 저는 헬기가 더 쉽고 이게 더 어려워요. 근데 이거를 이만큼 조종한다는 거는 그냥 끝난 거야. 끝난 거. 내가 파크라이 뭐 저기 더크루 GTA 하면서 좀 헬기 조종, 아니 비행기 조종하는 능력이 많이 늘은 것 같아요. 어 뭐 하는 거야? 왜 이래? 아니 시점. 시점이 왜 갑자기 확 돌아가요? 내가 뭘 눌렀나 봐. 뭘 누른 거지 내가? 알 눌러서. 아 맞네. 아. 아 나
진짜 귀찮게 여기 또 가야 돼. 오오오오오. And get better at it, or fly through a barn. But would a barn slow me down? Yeah, it might do. Or it might kill you instead. I'm just gonna fly normal, and I'll rely on you getting there quicker. W를 더 많이 했으면 더 빨리 달리나? 높게 날아달라고요? 몰라, 뭐 군부대 있다고 높게 날지 말라네? 저 바다에서만 그런 건가? 됐어, 거의 다 왔다 이제. 다 왔다, 다 왔다, 끝났다, 끝났다, 끝났다. 조금만 참으면 된다, 조금만 참으면 된다. 거의 다 왔다, 다 왔다, 다 왔다. 근데 이거 왜, 왜 자꾸 저쪽으로 가다 있네. D를 눌러야 되는구나. Oh, he pays. Better than any in this sorry country. That's good to hear, man. 헬주로 어디지? We'll talk about the exact split when we're grounded, okay? All right, T. 헬주로가 어딜까? 고개 뒤로 좀 꺾어주세요. 안돼, 안돼. 이거는 제 마음대로 되는 게 아니에요. 제가 하고 싶어서 하는 게 아니에요. 그냥 자동으로 자꾸 그렇게 돼요. 내가 너무 낮게 날아서 지금 계속 나무에 부딪혀서 죽었지? 아예 그냥 아싸리 높게 날다가 해주로 가면은 어떻게든 되겠지 뭐. 그 다음에 G 눌러서 바퀴 꺼내고 오케이. 여기가 활주로인가? 해주로 치고는 일자가 아닌데? 막 차도 다니고? 해주로... 아 저긴가 보다. V키 눌러서 운전해보시오. 저건가 보다 저거. 해주로가 가까워지면 G를 눌러서 바퀴를 꺼내고 이 번역은 포침키, 포침키 역입니다. 내리실 분은 F키를 누르십시오. 컨셉이죠? 어제 타조에서 말했던 것처럼 돈에 더 받으려는 속셈인 거죠? 아, don't have time to dwell on that now. Because we got more runs, Ron. If there is one thing that they need south of that big fence, it is guns. 나중에 돈 부족하시면 프랭클린으로 주가 조작 좀 하면 돈 좀 벌려요. 돈은 뭐 딱히 그렇게 부족하진 않은 것 같아요. 아직은. That's right. Now go. I need to meditate or masturbate. 어? Or both. 아, 여길 폭파시켜버려야 돼. 예, 저 뭐야. 비행기를 못 타고 다니게. 산안드레아스 곳곳에. 건너뛰기가 없었다면 과연 몇 트를 했을까? 정말 다행이야. 아, 여기가 이제 트레버 거라고? 차고 같은 부동산을 구매하여 이동수단을 보관하는 데 사용할 수 있습니다. 오, 이건 뭐야. 소유한 사업부지에서 매주 수입을 얻을 수 있습니다. 경영 임무를 완료하여 벌어들이는 수입을 증가시킬 수 있습니다. 일부 부지는 특정 캐릭터만 구입할 수 있습니다. 스모크 온더 워터? 물담배인가? 이 경락골을 구입하면 오스카를 위해 무기밀매 임무를 확인할 수 있습니다. 오케이. 임무 성공. 그래, 성공했다고. 우와! 돈! 돈 짱 많아. 아, 이 비행기를 다 불태워버려야 된다니까? 저 비행기를 가지고 있어서 맨날 비행기 타는 거잖아. 세모님, 안녕하세요. 사륙의 천사 애니 나왔던데 보셨어요? 레이첼, 잭, 댄이 나왔는데 성우가 짱 어울리던데. 저 아직 못 봤어요. 시간이 없어가지고 아직은 못 봤는데 시간 내면은 볼 수 있으면 보려고요. 이거는 헬기 미션인 거지? 딱 봐도 여기가 메인 미션이네. 여기 갈게요. 여긴 자동차 없어, 자동차? 오스카가 총받고 이미 돈을 건네줬을 거야. 그리고
로스트 녀석들의 비행장은 비어있을 것 같아. 네가 놈들을 쓸어버릴 거야. 이제 공식적으로 트레버 필립스 엔터프라이즈의 소유가 되었다고 할 수 있겠지. 가서 확인해봐. 핸드폰 깨져있는 거 봐. 너무 트레버 같아. 여기는 자동차 없나? 잠깐만요. 자동차. 잠깐만, 자동차 소리가 나는데? 자동차는 없나 보다. 그럼 어쩔 수 없이. 어? 어? 오케이. 개꿀, 개꿀. 개꿀, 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 개꿀. 요 타고 가자. 트레버도 그. 어, 뭐야. 지붕은 열거나 정지된 상태일 때 H를 누르십시오. 오! 이야. 그 뭐지? 트레버도 서브캐스트 괜찮아요? 재밌어요? 트레버 서브캐스트는 정말로 하나도 안 한 것 같네. 괜찮아요? 한번 해볼까? 여기 있는 거는 서브를 정말 안 한 것 같아요. 그 프랭클린 거를 좀 많이 하고. 아우, 이 동네는 가로등이 안 부서지네. 이거는 저 저기 산안드레스가 낫네. 벗고 있는 거야 상의를? 왜냐면 저기 도시에서는 다 부서지더라고요. 여기가 더 튼튼하게 짓나봐요. 이야, 속도감. 이야, 여기서 와 쭉 가다가 2번 블록에서 멈추고 꺾어. 그렇지. 괜찮아, 괜찮아, 괜찮아. 본네트 정도야. 금방이야, 금방. 금방 끼워 맞출 수 있어. 아, 배고파, 진짜로. 다가 배고프다. 뭐 먹지? 과자를 먹어야겠다, 배고파서. 아! 요즘 오픈하는 본네트도 오픈하는구나. 이게 그 차차차인가 뭔가는 그거냐? 답답해서 내가 운전한다 비켜 서세모. 이제 거는 이든가. 맨날 시끄럽다고 문 열어달라고 그러는 거. 아유 저거 진짜. 아유 저거. 아유 아유. 이거 엄마가 샌드위치 사왔어요. 아, 이거는 롤 하면서 먹을래. 롤 하면서. 이거는 퀘스트 하나만 더 하고 진짜로 롤 하러 가야지. 저도 참치 주세요. 아, 됐거든요. 직접 사 드세요. You sure as shit are one dumb ignorant white trash hillbilly Wallace. You're damn right. Chang, spreadsheet. 쟤 아직도 저러고 있어? Sit outside and talk terms. 저는 햄 샌드위치가 좋아요. 햄 샌드위치예요. Gentlemen. I think I have proved that my organization can handle weight. And I think I've proved that my organization is a reliable supplier. In short, it's you and me. Now give me some of that goddamn axe. I'm afraid
We want to go down a different path. What? We want to explore other opportunities. 坏家伙，坏死了！要不要我帮你？为什么？The fuck up! Our boss, Mr. Chang's father, wants something a little larger. We want to move drugs, perhaps guns. This is my life's work. I mean, since I was a little kid, I dreamt big. 세국님, 뭐 운동이라도 하세요. You know, I've always wanted to be an international drug dealer. And 좀 피곤하긴 해요. Weapons trader. All right, so I'm begging you. Let's make this happen. I'm very sorry. You're sorry? You're fucking sorry? I just spilled my fucking guts out to you, and you say to me, you're sorry. 마음에 상처받았다는 거야? Who? I'm not at liberty to say. Oh, no, no, no. You're at fucking liberty. In fact, I'd say you are obliged. Fucking who? Why? The O'Neill brothers, huh? Yeah. You shitting me? No. Because those fucking O'Neill brothers, I hear a little birdie telling me that they have a bit of a problem, since one of them's gonna have to be surgically removed from the skull of the other. Fuck you guys and fuck them! Hold on. 오늘 정제의 농장으로 가십시오. 대가리 두 개 붙이러 가는 거야? This music's all fucking wrong! That's what I'm looking for! 어이구. 쟤네가 온일 형제 때문에 그 거래를 안 한다고 했나 보구나. 이렇게 가서 온일 형제 잡고 은돌이 나가고 싶어 할 테니까 은돌이 문 열어주고 로라로 가도록 하겠습니다. 로라로 가면서 이거 샌드위치 먹고. Trevor Phillips. Elwood O'Neill! Fuck you! Fuck you! Fuck you! Fuck you! Trevor, it's business! That wide-eyed idiot was mine! It's business, Bella! You wanna discuss it? We're at the farm. Ernie, Earl, Walton, Wynn, Dale, Doyle, Daryl, Dan, all of us! 그게 더 누군데? Start writing those names on tombstones, cause I'm on the way to your lab and we're gonna see how much of a family meth business 야, 저거 멋있다. 나도 좀 이렇게 말하고 싶다. 이게 멋있다고? 개또라이 같은데? Oh, you are going to die. 정상이 아니잖아. 뒤집어. 뒤집어. 그렇지. 일어나. 올라가. 여기야, 거의 다 왔어. 여기야? 아, 여기야? 언덕 위에 가장 높은 곳으로 가십시오. 언덕 위에 가장 높은 곳? 여기? 아. 자동차 길리스트 2번이야. 뭐야? 네가 온일인가? 오, 씨, 사람 너무 많은데? 님이 운전하는 게 더 정상이 아닌 것 같은데. 뭐야? I just spoke to that maniac Trevor. 아, 얘네인가 보다. Get down to the meth lab to protect it. 세봉님 007인 바보군요. 운전면허가 아니라 사인면허를 받으신 듯. 중국인데? 온일 형제의 마약 제조실을 파괴하십시오. 뭐라는 거야? 다 잡으면서 가버려? 다 잡으면서 가자. 오케이. 그게 트레버식이니까. 어, 뭐야, 그러기엔 너무 많은데? 와, 나.
그러기엔 너무 많다 애들이. 그쵸. 아 저격 좀 하라고? 아 오케이 오케이 오케이. 아주 매우 괜찮은 생각이었어요. Got you inbred freaks. I don't know. 빙작 게임 속 대사들은 과거 미국에서도 없던 말투입니다. 여러분 따라하지 마세요. 다음에 또 누가 있나? 다 잡았나? 일단 보이는 걸로는 다 잡았다. 됐어. 그다음에 이걸로 가자. 가자. 어쨌든 저것만 파괴하면 되는 거잖아. 마약 저것만. 근데 아까 맵에 나온 거는 더 많아 보였는데? 일단 들어가 보자고. 날 봤어? 오! 됐어, 됐어, 됐어. You're in our house now. I'll kill you. You assholes. Okay, 여기도? Keep him out of the lab. 됐어. 잡았어. 그다음에 한 명 남아있긴 한데 여기 마약. 어 잠깐만 이 밑에 층이나 위에 층인 것 같은데? 아 지하인가 보다. 저 망할 놈이 지하로 간다 이랬어. 됐다. 그 다음에 지하로다가 아 여기다. 됐나? 오케이. 오 여긴가 봐요. 마약 제조하는 곳이. 석유통을 집으려면 와 휘발유 자국이 외부로 이어지도록 뿌리십시오. 오케이. 자 여기 다 하고 그다음에 바깥으로 쭉쭉쭉쭉쭉쭉쭉쭉쭉 나오도록. 이거 아니야? Everything you've built. See how it feels. 와우, 휘발유가 아주 그냥 엄청 많이 꼼꼼하게 있는 휘발유네. 바깥으로 나가는 문까지 아주 아주 꼼꼼하게. 좋아요. 꼼꼼냥이. 바깥으로 나가는 문은 어디야? 내가 어디로 나왔는지조차 모르겠네. 여긴가 설마? 아 여기 화장실이잖아. 아 여기구나. 됐어? 됐어? 아 여기 아니에요? 아 저 노란 선이 내가 뿌린 게 아니야? 와 만수른 양이. 저게 내가 뿌린 게 아니라 저기에다 뿌리라고. 오케이. 이렇게. 됐어. 아 이쪽 문으로. 아 여기도 문이 있었구나. 어이구. 어, 이거 집을 그냥 싹 다 태워버리겠다는 건데? 이러면 장사 말아먹겠네. 저기에 마약 저기 지키라고 했는데 그만큼 중요하다는 거 아니야? 총으로 쏴서 휘발유에 불을 붙이십시오. 와! 야, 옷 좀 멋있는 거 입혀줄 걸. 옷 좀 멋있는 거 입혀줄 걸. 이런 젠장한 농가에서 벗어나십시오. 이럴 줄 알았으면 더 간지나는 것을 입혀줄 걸 그랬나 봐요. 아 반가운 양님. 오 20개월 떴다. 20개월 구독량이 고맙다냐. 아유 반가운님 감사합니다. 고마워요.
감사합니다. 고맙습니다. 지도는 지구 표면의 일부나 정보의 상태를 기호나 문자를 사용하여 실제보다 축소해서 평면상에 나타낸 것. 하나만 더 할까? 하나만 더? 정말로 마지막 하나만? 휘발유는 실제로 저렇게 불타지 않습니다. 참고하세요. 대문. 아, 이거. 이거 집에서 있는 거 한번 해보자. 근데 트레버는 돈 그래도 많은데, 사실은요 마이클이 돈 제일 없어요. 지금 보면은 마이클은 그지야 그지. 옷 살 돈도 좀 모자랄 정도로. 트레버는 그래도 좀 돈 좀 있는데. 잠깐만, 집에 가가지고. 아 이거 너무 불편해. 별로야 이거. 죄송한데. 아이고 미안합니다. 어머머머머머. 짝 소리 났어. 짝. 저 차는 뭐야? 뒤에 뭘 갖고 다니는 거야? 아, 안 돼. 안 돼. 안 돼. 동물은 안 돼. 엄마야 미안해요. 아이고 나 눈을. 아 미안해요. 안 되겠다. 아이고 아이고야. 어쩌냐. 아이고 어떡해. 어떡해. 동물 가족 한 명이 한 마리가 죽었어. 같이 뛰놀고 있었는데 로드킬 당했어. 아아 어 뭐야 비 오는 거야? 아니 이 지역에 비가 와? 별로 비 안 올 것 같이 생겼대. 여기인가? 아 여기구나. 아 맞아 여기 우리 집이다. 와 집 진짜 별로다. 뭐야 저거. 야 니 뭐야? Get back here. You're not even hidden. Have you got it? I've been trying, Trevor. 친구들의 재결합. Come on over here, all right? I ain't gonna hit you. 안 때릴 테니까는 뭐야? I know. I know. 안 때린다며. I thought you said you weren't gonna hit me. I thought you said you were gonna find fucking Michael Townley. There's two Michael Townley living in LS. One is 83 and the other one is at kindergarten. I asked the teacher to put him on the phone just to be safe. She threatened to call the cops. I ain't no molester, Trevor. Shut up before I molest you, all right? Now is there anything else? I looked through the phone directory. 아니 뭐 하기 전에 대체? A Michael DeSanta. About the right age, married with two kids. What's his wife's name? Amanda? Amanda? Yeah. You're a genius, you moron. Come on, come here. 넌 천재야, 이 멍청아는 뭐야. 아이, 뭐야, 왜 또! Don't you ever not tell me things I want to know. Sorry, Trevor. Run, you little bastard. Get out here. We're going to Los Santos. Are we? Not you, me and Wade. What about me? You're CEO of Trevor Phillips Enterprises. Find us some business so that we can make some money. And tidy my shit up. Let's go. Wait, come on. I'm driving. 성깔 더러운 거 봐. I'm joking. You suck me up. 뭘? We gonna stop for ice cream? 야, 친구 왜 이렇게 성격이 좋아. 트레일러 파크로 가십시오. Soon. I gotta make a stop. 친구가 성격이 너무 좋아. 야, 빨리 나와. We taking this one? Get in. 빨리 타. 가자. Where are your people at in Los Santos? You check my cousin there, Roy. He's bunked in with his girlfriend. 설마 이거 타고 쭉 거기까지 가는 건 아니지? 오, 비 온 뒤에 바닥 젖어 있네. 아, 거기 맞아요? 거기 가는 거야? 마이클이랑 만나는 건가 이제? 트레버 차 좀 튼튼하던데요? 아, 또 와비? 날씨가 안 좋다. 오, 장난 아닌데. 원래 이런 효과가 있었나? 날씨 효과가? 왜 예전에는 없었던 것 같지? 아,
스토리야? 아, 스토리상 이렇게 비오는 거야? 아, 오, 이 마이클과 마이클에 대한 이 트레버의 마음을 표현한 것인가? 얘가 지금 마이클 때문에 엄청 화난 거 아니에요? 그래서 그런가? 오. 여기 아까 거기 아니야? 트레일러에 점착폭탄을 설치하십시오. 아, 뭐 얘네 끝내고 가려고? 여기 아닌가 본데? 문 좀 열어주고 올게. 슬루링 슬루링. 아, 은돌이 거기 있어? 일부러 맵 안 보는 거지. 맞지? 응, 맞아. 엄마가 언제 문 열어줄지? 쟤는 맨날 둘이 들여보내달라고 그래 놓고서 또 다시 내가 시끄러워. 시끄러우면 지금 내보내달라고 그러고. I got you them Bob. You got pickle with a gang and make it quiet on it. 내가 술에 취해서인지 아니면 원래 그런 건지 송을 들이 우려했는데 왜 이리 예리냐. 이거 다 할 수 있을까 여러분 나? 아야야야야야. 아, 방법이 생각났어요. 아, 뭐야, 나 일로 모르고. 방법이 생각났어요. 아, 여기가 아닌데? 아, 그거 아닌데? 목격자가 없으면 안쓰다. 빵댕이 안 하시죠. 제발 생각하지 말고 하라는 대로 하면 안 될까? 이걸로 죽이면 안 되나? 아예 죽이지 말고 가야 되나?
아무도 못 보면 암살입니다. 킬댐 불. Something's up. That dude might be back. The lost aren't welcome here. Make them pay, brother. Ah! 아, 이걸 어떻게 안 들키고 하지? 하나. 가죽이고 폭탄을 붙이면 무슨 의미가 있을까? 던져요. 천천히 걸어갈 순 없는 거야? 아, 뛰어서 걸린 거야? 너무 당당한데? 던져볼게, 던져. 운전 중이라는데 정말 은돌이가 더 잘할지도. 됐어 나 또 빨리 나 죽어 나 죽어 언닝 Now that that's over, let's get out of town. 가자 누구셨지 방금?
아, 아릉이님께서 구독님이 고맙다냐? 아, 고맙습니다. 감사합니다. 고마워요. 뭐야, 밥 먹고 오면 부타 쓰고 놀라고 있겠군이라고 생각했는데. 이거 하고 저기 하려고요. 어이구, 어이구. I'm about ready to turn you into roadkill. 아니면 그냥 뭐 자러 가도 되고. 그냥 오늘 휴방하니까 좀 미안해서. Are we nearly there yet? No way. Are we nearly there? You keep this up. 근데 마이클 만나러 가는 거 아니었어? 마이클 만나러 가는 줄 알았는데 아니었네. No way. Let's play a game then. You know animal, mineral, or vegetable? I'll go first. I'm nanotechnology. 아, 지금 가는 건가? 아, 맞네. 배경이 바뀌었네. 오우씨, 어디야? 아, 여기 어디야? 어떻게 잘못 왔나봐. 여기가 어디야? 아, 올라갈 수 있겠어? 개망했다. 뭐 이상한 데로 온 것 같다. 됐어, 됐어, 됐어. Boy called Trisha. Is Trisha a boy name? It doesn't matter. That's weird. He was weird. 괜찮아. 할 수 있어. 할 수 있어. He was the smartest, toughest, weirdest kid in Canada. Well, in the Canadian border region of America. Okay, this boy, he had all the talent. 아, 잠깐만. 이거 내 얘기 같은데? 트레버 얘기 같은데? But he didn't know what to do with it. He should become a baseball player. No, he shouldn't. Because he's not a fucking sellout. 돈은 영혼을 파는 놈이 아니었어? He did for a while, but his coach accidentally had a stick jammed up his ass. What could he do? I'll tell you in a second, okay? Just let me concentrate on the. 왜 잘 듣고 있었는데? Hey. 아. 이게 뭐야? 하키 선수였었어 얘? 그랬는데 운동 쪽으로 나가다가 나중에 저게 된 거야? 운전 내가 하고 있어. 운전 내가. 아씨, 자막 읽기가 좀 힘들어. 운전할 때만. 오오오. 아이고, 이쪽으로 오면 안 되는데. 우와, 야경 보여서. I guess it is. I always wanted to come here. But you got stuck in the desert. It's still San Andreas. 근데 여기 와서 보니까 차. 오, 여기 동네는 뭐야? 되게 잘 사는 집 동네 같다. 심재 같다. 심재. 아, 나 지금 잘못 가고 있어? 아예? 아, 나 아예 거꾸로. 와. 여기에서는 아무리 트레버지만 셀카 하나 찍어야 되지 않겠어요? 잠깐만. 셀카 찍으려면 이쪽 화면을 보다가 뒤로 잡아야 돼. 왜요? 뭐 왜 아니야? 액션 취하기. 목 자르기. 잠깐만. 손가락 거만. 아. 저 건물이 좀 더 옆으로 나왔으면 좋겠는데? 잠깐만. 이거를 한 이쯤에 와가지고 이렇게 해서 누른 다음에 여기 상태에서 셀카로 돌려서. 어. 오케이. 아, 좀 약간 아쉬운데. 아, 됐어. 이 정도면 만족하자. 필터는 트레버의 오.
너무 밝은가? 저거 목 그는 거 보고 느끼는 건데 언더테이커 닮은 거 같다 트레버. 아 이거는 냅둬야 되는데. 아 나 이건 냅두고 요것만 건드려. 이게 기본이고 이게 그나마 나은가? 액션 취하기 어때요? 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 한 번 더? 한 장 더? 한 장 더? 왜 이렇게 무서워? 무슨 셀카를 저렇게 찍어? 아 그러면은 마이클처럼 뭔가 관광지 놀러온 느낌으로다가 이렇게 액션을 변경해보자. 거만 아 이거는 그래 너랑 딱 어울리니까 이렇게 필터를 좀 바꿔서 해보자. 필터를 바꿔서 목 자르기로 한 다음에 필터를 요걸로 어떻게 나왔나? 잘 나왔나? 이따가 가기 전에 한번 보고 가자고. 자 가자. 여기 야경 되게 이쁘다. 마음에 드네요. 여기 되게 이쁘다. 이거 놓지 않게 가자. 이제 시청자들이 뭐라 하니깐 오늘 다시 원래. 야 근데 왜 쟤는 저기에 있어? 애가? 아니 내 옆에 안 타고 왜 뒤에 타? 그니까 옆에 타라니까? 벨트를 왜 뒤에 타는 거야? 그래서 가자. 길을 잘못 들었고. 아 근데 여기 동네는 집이 뭐 이렇게 좋냐? 어머 집 좋은 거 봐. 부자 동네인가 봐. 부자 동네. 이야 심즈도 보면은요 그 구역이 있거든요. 그냥 평범한 집들이 모여있는 곳이 있고 잘 사는 집들만 모여있는 동네가 있는데 여기가 꼭 거기 같네. 마이클 동네라고? 그치 마이클 동네인데 이쪽 부근은 처음 와본다. 마이클은 그 도시로 나가는 바로 길목 거기에 있잖아. 와 집에 수영장 있어? 대박이네. 이제 마이클한테 갑시다. 이쪽으로 가다가 내려가면은 마이클 집 아마 있을 거예요. 한 9년 만에 마이클을 아마 내 기억에는 그 트레버가 마이클이 죽은 줄 알고 있다가 뭐 뭔가 마이클한테 마이클이 살아있는 거면 빡친 상태일 거예요. 맞나요? 그 돈을 띵깐나게 얘가 죽은 척 하면서? 마이클이 뭘 했죠? 아 그거는 스포가 아니라 그거야 그거 처음에 나온 부분이야. 처음에 죽척하잖아. 그래서 트레버는 이제 죽은 줄 알고 잠깐만 왜 여기야? 과일이라도 하나 사가는 거야? 아닌데? 뭐지? 오. This is where dead men come back to life. It's been nearly 10 years. But you'll keep for another day or so, huh, old friend. You mother fucking fuck. I breathed for you. You weren't even fucking dead. You were my best friend. 베프였는데. Well, guess who's coming to shit on your doorstep, you fuck! 과일 사가자. 왜 이제 사촌의 아파트로 가십시오. 기다려봐. 과일 사가게. 응? 이런 거는 내가 선택지가 아닌가 보네, 아예. 가자. 타! 이분 뒤에 타지 말고 앞에 타. 가게요. 거의 다 온 것 같아. 여기에서 아마 길목 내려가면은 바로 마이클네 집일 거야. 우와 여기도 잘 산다. 저런 데 살고 싶다. 아 근데 저런 데 살면 무서울려나?
반대쪽으로 꺾어서. 저런 데 살면 무서울 수도 있을 것 같아. 아, 마이클은 좀 나중에 만난다고요? 아, 그래요? 아, 나 마이클만 딱 만나고 가려고 했더니만. 트레버 왠지 저기 털게 생겼어. 그렇지 않아요? 생긴 것만 보면은 저런데 털 것 같아. 배고파서 막 무전 취식. 이제 도시로 들어왔네? 해 뜬다. 아, 진짜 이쁘다. 내가 뭐 광원효과 이런 걸 싹 다 켜놔서 그런가. 옛날에도 이쁘다고는 생각했는데 더 이쁜 것 같네. 이쪽으로 네비 따라갈게요. 다행이다. 네비 이런 거 없었으면 진짜 조용히 해. 네비 이런 거 없었으면 좀 힘들었을 것 같아. 길 찾기. 어, 잠깐만. 가는 데가 마이클네 집이 아닌가? 마이클네 집은 그 약간 언덕 올라가는 길목 그쪽에 있었는데, 여기는 그 바다 있는 쪽 아닌가? 아, 뭔가 그 전에 하려고 하나 보네. 여기는 뭐야? 아, 사촌네 집 가는 중이라고? 옆에 앉으네? 플로이드라는 애 집에 가는 거네. 맞네, 맞네. 여기에서 머물 집 찾는 건가 보다. 한 거리길래 방송이 틀린 줄 알았는데 집 앞에 사고 났네. 어, 뭐야, 그런 거였어? 됐다. 어, 아야, 여기 아니야. 저기야. 아니야, 여기도 아니야. 여기 아파트 사나 보네. 여기는 좀 그렇게 잘 사는 데는 아닌 것 같은. 아, 나 여기 기억났다. 아, 기억났다. 기억났어. 알았어, 올라갈게. 여기 기억나. It's come to visit you, you rude fuck. Now get up off the floor and fix me a fucking drink. Oh, you wait. I heard you was off smoking meth somewhere. No, not somewhere. Here, he's gonna smoke. 얘는 좀 정상적인 애인 것 같은데. You can't smoke here. Okay. This is my girlfriend's place. She's at a business conference. 아, 여자친구 집이라고? You can't smoke here and you can't stay here. How's it going, cousin? It's been a while. Yeah, I ain't seen you since you was caught in Evelyn's bed. A guy was never proved. You gotta go, both of you. My girlfriend, she'd kill me if she knew I had guests. 제가 여자친구인가 보다. If you don't like your family, now would you get me a fucking drink? I'm not gonna ask you again. Oh yeah, okay. Wait, I ain't got no booze. Then you go out and fucking get me something. You go too. 아니, 플로이드의 아파트는 이제 아지트로 사용할 수 있습니다. 진입로에 차량을 주차해서 보관할 수 있습니다. 아니, 왜 이게 자기 집이 되는 건데. 불쌍해. 이분이 여자친구 분이신가 봐. 아이고. 뭐 먹을 것 같은 거 없나? 한번 집을 좀 뒤져볼까요? 그 여자친구인가 봐요. 그 검은색 머리가 공부를 잘하는 친구인가 봐. 공부를 잘하는 친구인가 봐. 그 다음에 잡지, TV. 아, 또 저거 하고 있네. 저 나중에 내가 한번 보여줄게. 날 잡고 보니까 좀 재밌어 보이기도 하더라. 아, 옷, 트레버 옷 좀. 아, 옷이 집에 있구나. 이런. 다른 방도 구경해볼까? 오! 오! 방 이쁜데. 아, 여기 화장실이었고. 여기는 뭐죠? 두 개네. 같이 사나 보다, 여자친구랑.
남 아니면은 그 자매가 같이 사는 곳인가? 아까 사진을 보니까 두 명이 있는 걸로 봐서 옷은 못 갈아입냐? 차 커스터마이징하면 좀 빨라져요? 어 잠깐만. 아 이게 됐다 됐다. 옷 좀 갈아입혀 줄게요. 왜냐면 지금 옷이 너무 좀 극혐이라서 한 이 파란색 데님 자켓 이 정도 어때요? 이 정도는 좀 볼만하나요? 어때요? 간지나요 좀? 너무 더워 보이나? 옷 사러 가자고? 트레버 옷? 알았어. 트레버 옷 사러 가자. 문 열어봐. 아 일로 못 나가? 밖에 막 경찰 소리 나는데? 불안한데? 역시 남자는 머리빨. 아씨 일로 못 내려. 어 뭐야? 뭔 소리야 이게 다? 총 쏘는 소리도 들리고. 아 뭐야 이 자식. 아 차 여기 있다. 차 타고 옷 좀 사고. 어 옷은 어디에서 사냐면요 마침 여기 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 두 개 있는데 저기 먼저 갈게요. 트레버 옷 입혀주자. 트레버의 이 답 없는 패션을 미용실부터 가자고요? 아 미용실이요? 여기 미용실은 또 뭔가 다른 게 있어요? 잠깐만 미용실 표시가 뭐지? 아 근데 머리가 아까 가봤는데 헤어스타일이 아 미용실은 다 같아요? 더 가까이에 있었어? 아 여기 있구나. 왜요? 이 헤어스타일 별로예요? 그래? 이게 그나마 간지나는 거였는데? 아 그래? 알았어요. 다른 헤어스타일 내가 끼워줄게. 근데 이게 그나마 진짜 간지나는 거였어. 진짜로. 트럭 시뮬레이션 게임 중이신가 봐. 아 야간 산책님 8개월 구독량님 고맙다냐? 아유 고맙습니다. 감사해요. 고맙습니다. 탈모스 레버 나와봐. 가서 어이구 미용실이 차라리 대머리로 가자. 여기 여기 대머 뭐야 여기가 미용실인가 보다. 아 더워 보인다. 근데 옷이 하, 머리 스타일을 바꿔보도록 하겠습니다. 아, 아, 잘못 눌렀다! 이게 나아요? 원래 게 나아요? 이건 원래 머리 아니야? 오늘 자정. 이건 좀 질문 하나만 할게요. 이모 현실 면허는 있어요? 어때요? 어때요? 간지야? 알았어. 아 이상한 거 좋아해. 이게 간지라고? 안 물어봐도 알잖아. 중국인들이 오늘 트레일러에 찾아왔어. 좀 화난 거 같던데. 혹시 놈들에게 무슨 짓 한 거야? 수염 기른 김정은. 그다음에 옷 사러 갈게요. 옷 사러. 여기가 이제 더 가까워졌다. 아니네. 여기가 가야겠다. 그냥 여기가 더 가깝다. 옷 사러 갑시다. 너무 더워 보이니까 지금 여름이니까 여름 옷으로 하는 게 좋겠어요. 너무 더워 보여. 이게 이쁘긴 한데 옷 중에서는 그나마 이건 아니라고? 앞바퀴 터졌어? 어 언제 터졌지? 마이크를 만나는데 간편하게 해줘야지. 어 언제 터졌어?
앗! Trust me, you don't want a carpool with me. Fucking idiot. Oh shit! Smash your face. That was close.우와, 이거 차 뭔진 모르지만 되게 좋다. 조용하고 빠르고 조용하고 너무 가볍지도 않고 이 차 괜찮다. 기사 됐다. 옷가게가 어디냐? 아 여기다 여기 여기. Okay. I got your back, man. 자, 폴로 셔츠를 아. Whoa, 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 whoa. Hold up, man. Did you say skinny Eddie or thin Eddie? Oh man, fuck thin Eddie. That motherfucker can ride it now. 티셔츠. 이렇게 다 뭔가 좀 그렇지? 모자 아 모자를 쓰자고? 아. 나 마 남자라면 핫핑크 아니가? 아, 오케이. 아 이건 너무 심한 것 같아 진짜. 너무 심하잖아. 아이 그다음에 상의. 어 이거 좀 정상적으로 보인다. 일단은 좀 몇 개 사놓을게요. 나중에 좀 아 더워 보여. 본격 서세봉 남친 코자기. 모자를 씌워보자. 모자 모자 모자. 그렇지 그렇지 그렇지. 모자를 씌우니까 어때요? 모자 괜찮아? 중절모 같은 거? 일단 좀 몇 개 괜찮은 거 좀 사놓고 나중에 같이 쓰게. 그래서 신발. 신발, 신발. 재킷. 오! 오, 재킷이 제일 잘 어울리네. 괜찮은데? 괜찮네요. 오, 잘 어울리네. 그 다음에 셔츠와 아 이것도 괜찮은데? 옷을 몇 개씩 사둔다는 발상이 인싸스럽네요. 이런 거 하나 사두자고. 와우 와 와우 이야 신발 신발. 일단은 하나는 사놓고 폴로 셔츠. 그다음에 바지 바지 있나요 바지? 어 이 집은 바지가 없어요? 아니 중절모 혹시 없어요? 중절모 중절모? 안경
에너지랑 금술이 너무 좋다. 아, 비싼 가게 딴 데 있어? 좋았어요. 비싼 가게 가자. 비싼 가게. 여기 이거 나쁘진 않은데 바지도 없고 아 바지 여기 있다. 바지. 아 바지 여기 있네요. 여기. 일단 지난 회수 발세. 어때요? 어때요? 그냥 사람 같아 이제? 어. 좋아서 좋아서. 정장 한번 입혀서 정상적으로 만들어 줄까요? NPC 룩. 그래서 Shout if you need me. 어때? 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 모자는 아니야? 오! 어때요? 이제 좀 정상적 같지 않아요? 어우, 드디어. 그 다음에 안경만 좀 바꾸자, 안경만. 와! 이야! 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 많이 나아졌다. 가자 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 가자. 안녕히 계세요. 고맙습니다. 사람 됐다. 됐다 됐다. 이야. 이야. 이야 딴 사람 됐다. 이야 어때요? 이럴 때 셀카 하나 찍어야 되는 거 아니야? 아 잠깐만. 이왕이면은 간지나는 창 앞에서. 단총이야. 이렇게. 아, 차가부님 8개월 구독량님 고맙다냥. 아, 차가부님 고맙습니다. 감사합니다. 쇼핑 성공적 넷자님 고맙습니다. 아, 필터는. 이걸로다가 허세 가득한 걸로다가 민트 초코 시켜 먹고 남기면 민초 할아버지가 잡아간다. 이걸로다가 이렇게 좋았어. 마음에 들어. 좋았어. 아, 빌딩 좀 보이게? 그럼 밑에서 찍어야 되는데. 차도 보이면서 빌딩도 보이려면 약간 어려운데요? 아 근데 빌딩이 뭔가 앉아야 된다고? 앉아서 찍을 수 있나? 본네트. 아 여기 올라가서 어떻게 올라가? 뭔가 좀 아쉬운데 하늘색이 지금은 안 예뻐. 딱 석양이 지는 그거여야지. 어 잠깐만 저 뭐야?
있었네? 청술 진료소 외과 의원 정신과 의사 세일 40에서 60% 세일 침술 스포츠웨어 콘택트 렌즈 엄마야? 오이고 여기 뭐야 여기 한인타운이었어? 오 몰랐네 들어갈 수 있나요? 아 들어갈 수 있는지 못할 것 같아 딱 봐도 오호 오케이 오 씨 미친 크레이지래 지금 아 맞아 제가 트레버를 좀 꾸며놨어요 어때요? 이 믿기지 않겠지만 트레버예요 어때요? 개간지나죠? 트레버예요 이게 일단은 트레버 퀘스트로 가겠습니다 트레버 퀘스트가 오늘 어디서부터냐면 맞다 녹화 좀 켤게 트레버 퀘스트가 마이클을 만나러 가는 장면인 것 같아요 여기가 되게 재밌을 거야 아마도 가볼게요 어? 뒤에 특수? 가보자 아 잠깐만 조심하고 그래도 엊그제 처음 운전할 때보다는 많이 나아졌어요 처음에 운전할 때는 진짜로 못했는데 지금은 좀 많이 나아졌을 거야 아 그리고 자세를 좀 잡자 내가 여기다가 의자를 좀 아까 IR을 전용으로 바꿔놨는데 이렇게 해서 약간 뿡 소리 같은 거 날 수 있는데 방귀 끼는 게 아니라 의자 소리예요 의자 소리 이렇게 편한 자세로 이렇게 하면 운전을 더 잘할 수 있을 거예요 아뮤네이션이 뭐지? 아 거기가 그거구나 프랭클린이 가서 무기 사던 데구나 갈게요 일단 스토리 좀 모르시는 분들을 위해서 설명을 해드리자면 귀찮아 이 트레버라는 친구가 쓰레기예요 쓰레기인데 한 9년 전에 친구랑 같이 은행털러 가서 그 친구가 죽었어 그 친구가 죽었는데 알고 보니까 이 자식이 살아있는 거야 자기는 그 친구 진짜 죽은 줄 알고 막 슬퍼하면서 살았는데 근데 내 기억에는 그 죽은 척한 친구가 그 은행 털어놓고 돈을 혼자 다 먹었던가? 그랬을 거예요 잘은 기억이 안... 아니지 살았지? 깜짝이야 그래서 찾아가 보도록 하겠습니다 여기 맞아? 아닌데? 여기가 M자로 표시되긴 하는데 여기 맞나? 어? 뭐야? 들어갈 수가 없어? 아 뒤에요? 여기가 아니라 잠깐만 어? 아 들어가는 건 아니구나 명예냐 굴욕이냐